จงมีโนแก่ผู้ข้าตังหลาย เตี้ยงแต๊แด่เต๊อะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธังสะระณัง คัจฉามิ ธัมมังสะระณัง คัจฉามิ สังฆังสะระณัง คัจฉามิ ทุติยัมปิ พุทธังสะระณัง คัจฉามิ ทุติยัมปิ ธัมมังสะระณัง คัจฉามิ ทุติยัมปิ สังฆังสะระณัง คัจฉามิ ตติยัมปิ พุทธังสะระณัง คัจฉามิ ตติยัมปิ ธัมมังสะระณัง คัจฉามิ ตติยัมปิ สังฆังสะระณัง คัจฉามิ สะระณะกะมะนัง พุทโธ สัพพัญญูตะญาโณ ธัมโม โลกุตตะโร นะวะ สังโฆ มัคคะผะละโต จะ อิเจตัง รัตนะตะยัง เอตัสสะ อานุภาเวนะ สัพพะอันตะราโย วินัสสันตุโน ติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจารณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะติทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชะลีกะระณีโย อนุตตะรัง ปุญญักเขตตัง โลกัสสาติ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนาโป สะกุณะสะ สัตโธ ปะปะกะโห ตุ สุปิณัง อะกันตัง พุทธานุภาเวนะ วินาสะเมนตุ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนาโป สะกุณะสะ สัตโธ ปะปะกะโห ตุ สุปิณัง อะกันตัง ธัมมานุภาเวนะ วินาสะเมนตุ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนาโป สะกุณะสะ สัตโธ ปะปะกะโห ตุ สุปิณัง อะกันตัง ธัมมานุภาเวนะ วินาสะเมนตุ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนาโป สะกุณะสะ สัตโธ ปะปะกะโห ตุ สุปิณัง อะกันตัง สังฆานุภาเวนะ วินาสะเมนตุ เอวัมเม สุตัง เอกัง สะมะยัง ภะคะวา สาวัตถิยัง วิหะระติ เจตะวะเน อนาถะปิณฑิกัสสะ อาราเม ตะระโข ภะคะวา ภิกขุ อามันเตสิ ภิกขะโวติ ภะทันเตติ เต ภิกขุ ภะคะวะโต ปัจจโสสุง ภะคะวา เอตะทะโวจะ เมตตายะ ภิกขะเว เจโตวิมุตติยา อาเสวิตายะ ภาวิตายะ บะหุลีกะตายะ อะนุฏฐิตายะ ปะริจฉิตายะ สุสะมารัฏฐายะ สุสะมารัฏฐายะ อิเม เอกาทะสะ สุขัง สุปะฏิสุขัง ปะฏิโพชฌะติ นะ ปะปะกัง สุปิณัง ปัสสะติ มะนุสสานัง ปิโย โหติ เทวะตา รักขันติ นะสะ อัคคิวา วิสังวา สัตถังวา กะมะติ ทุวะตัง จิตตัง สะมาธิยะติ มุขะวัณโณ วิปะสีทะติ อะสัมมุฬโห กาลัง กะโรติ อุตตะริง อัปปะฏิวิชฌันโต พะมะโรกูปะโก โหติ เมตตายะ ภิกขะเว เจโตวิมุตติยา อาเสวิตายะ ภาวิตายะ บะหุลีกะตายะ ยานีกะตายะ วัตถุกะตายะ อะนุฏฐิตายะ ปะริจฉิตายะ สุสะมารัฏฐายะ อิเม เอกาทะสานิสังสา ปะฏิกังขาติ อิทัมมะโวจะ ภะคะวา อะตะมะนา เต ภิกขู ภะคะวะโต ภาสิตัง อะภินันทุนติ อะหัง สุขิโต โหมิ อะหัง อะเวโร โหมิ อะหัง อะพยาปัชโฌ โหมิ อะหัง อะนีโฆ โหมิ อะหัง สุขี อัตตานัง ปะริหะรามิ ตัสสะ สุทิสสะ สัพเพ สัตตา อะเวรา โหนตุ อะพยาปัชฌา โหนตุ อะนีฆา โหนตุ สุขี อัตตานัง ปะริหะรันตุ สาธุ สาธุ พระปัญญาปารมีสัมปันโน สาธุ พระปัญญาปารมี 30 ทัศ สาธุ พระปัญญาปารมีวัดแวดล้อม วิริยะปารมีอ้อมระวังดี ศีลปารมีบังหอกบังดาบ เมตตาปารมีผาบแพ้ตังปืน ทานะปารมีหื้อเป๋นผืนดั่งต่อ อุเบกขาปารมีหื้อก่อเป๋นเวียง สัจจะปารมีแวดระวังดี เป๋นไม้ไท ขันติปารมีก๋ายเป๋นหอก เป๋นดาบบังหน้าไม้และปืนไฟ อธิฏฐานะปารมีผันดาบไปทุกแห่ง แข็งแข็งแฮงแฮง ปราบฝูงหมู่มารผีสางพรายเปรต ทุกทวีปภพตี้พ่างไปหนี นางธรณีอัศจรรย์โสสะเหมือนฟัน อยู่ข้างๆ น้ำนาทีนองกว้างต่อกว้าง แตกตี้ฟองระนองระนอก ก๋ายเป๋นข้าวตอกดอกไม้ถวายปู๋จา พระแก้วแก่นไท้สถานพระพุทธังเอย จงมาผายโปรดอนุญาตโต้ษโปรดผู้ข้าแต๊ดีหลี แม่ธรณีออกมาฮีดมวยผมอยู่ตี้ธาตุ จ๊างฮ้ายคายขะจังงาสับดิน ป๊นน้ำนาทีลงพัดพาย ขอจ๊างพายหักตบเท้า พญามารฮ้องอ้าวอ้าวปูนกั๋ว กราบยอมือขึ้นทูลหัวใส่เกล้า ผู้ข้านี้เล่า ได้จื้อว่าลูกศิษย์พระพุทธเจ้า ผู้มีบุญสมภารอันมากนัก พระพุทธเจ้าจึงตั้งพระปัญญาปารมีไว้เก้าจั๊น ตั้งไว้ตังหน้าก็ได้เก้าจั๊น ตั้งไว้ตังหลังก็ได้เก้าจั๊น ตั้งแต่หัวแผวตี๋นก็ได้เก้าจั๊น ตั้งแต่ตี๋นแผวหัวก็ได้เก้าจั๊น แสนว่าลูกปืนจักมาเสมอเหมือนฝนแสนห่า ก็บ่มีมาจักใคร่ใด ข้าพเจ้าเลยได้จื้อว่า พุทธคุณัง ธัมมคุณัง สังฆคุณัง พุทธอินตา ธัมมอินตา สังฆอินตา อัสสหับแม่ธรณี ผู้อยู่เหนือน้ำ ผู้อยู่ก้ำแผ่นดิน กันข้าได้ระลึกกึ๊ดเถิงเถิงหาคุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ คุณพระแก้วเจ้าตังสามประก๋าน คือคุณพระพุทธ คุณพระธรรม คุณพระสงฆ์ คุณแดด คุณฝน คุณน้ำ คุณลม คุณไฟ คุณกุศลเจ้าก็ดี คุณนางอุตตราเจ้าก็ดี คุณพระปัจเจกเจ้าก็ดี คุณพระตนเมตตาภาวนาเจ้าก็ดี จุ่งมาสัมพิทักษ์ฮักษาคุ้มครองตังก้ำหน้าและก้ำหลัง ยังตนตั๋วแห่งผู้ข้าตั้งแต่ทีฆากาละยามนี้ วันนี้ค่ำคืนนี้และต่อไปนี้ จิ่มแด่เต๊อะ พุทโธ พุทธัง ฮักษา ธัมโม ธัมมัง ฮักษา สังโฆ สังฆัง ฮักษา พุทโธ พุทธัง อะระหัง ธัมโม ธัมมัง อะระหัง สังโฆ สังฆัง อะระหัง พุทโธ พุทธัง กัณหะ ธัมโม ธัมมัง กัณหะ สังโฆ สังฆัง กัณหะ อายุ วัณโณ สุขัง พลัง ยังปุญญัง อันว่าบุญอันใด อัมหากัง แห่งผู้ข้าตังหลาย กัตวา อันได้กระทำป้ำเป็งแล้ว ทานะมะยังวา อันได้หื้อตานก็ดี ศีละมะยังวา ด้วยอันได้ฮักษาศีลก็ดี ภาวนา มะยังวา อันได้จ๋ำเริญภาวนาก็ดี นิพพานะปัจจโย ขอจุ่งหื้อเป๋นปัจจัยก้ำจูหื้อผู้ข้าตังหลาย พลันได้ไปฮอด เวียงแก้วยอดเนรปาน อาสวักขยะ ยังอันเสี้ยงไปแห่งกิเลสธรรมตังหลาย โหตุ จุ่งมีโน แก่ผู้ข้าตังหลาย นิจจัง เตี้ยงแต๊แด่เต๊อะ เอาละ ญาติโยมสาธุชนคนดีผู้ฟังตังหลาย ได้ยินได้ฟังก๋านสวดพุทธคุณ ธรรมคุณ สังฆคุณ เป๋นตี้เสร็จสรรพเรียบร้อย ก็จะได้อู้เอิ้นเจริญปอนธรรมะอันเป๋นกำสอน บรรดาญาติโยมสาธุชน ท่านผู้ฟังตี้อยู่ตางบ้าน ฟังเป๋นนิทัศนะอุทาหรณ์ เตือนจิตสะกิดใจ๋ กับบรรดาญาติโยม ตี้อยู่ถ้าดาฟังกั๋นเป๋นประจ๋ำ ทั้งนี้ทั้งนั้นก็ถือว่าน้ำธรรมกำสอนในตางพระพุทธศาสนา จะได้น้อมนำเอาธรรมะเป๋นปฏิการะกับบรรดาญาติโยม ได้ยินได้ฟังแล้วนำไปเป๋นเครื่องพินิจพิจารณา หื้อก่อเกิดประโยชน์โสตถิผลเป๋นมงคลแก่ก๋านเดินทางจีวิตของเฮาต้านตังหลายเป๋นลำดับไป ทั้งนี้ทั้งนั้น ก็หื้อบรรดาญาติโยมสาธุชนได้ร่วมด้วยช่วยกั๋นนะ จรรโลงสืบต่ออายุพระพุทธศาสนาเป๋นลำดับไป ค่ำแลงวันนี้ ตังค่ำป่าซาง ฝนตกมา เทลงมาอย่างต่อเนื่อง ญาติโยม ขณะนี้ก็ตกมาซึกๆ อยู่นะ ฟ้าฮ้องกระล่มกระล่ำกระล่มกระล่ำเลยญาติโยม ขอความเย็นเผื่อแผ่ใยบุญครับ ปี้น้องตางหนองจ๊างคืนก็ตกแล้วเนาะ เป๋นดีขอยต้า ฝนตกก่อนก็ได้น้อย ตกก่อนได้น้อย ตกหลังได้นักนะ ตกก่อนได้น้อย ตกหลังได้นัก อันนี้ก็ตกมาอยู่เป๋นประจ๋ำ ก็ขออนุโมทนาเน่อบรรดาญาติโยม ได้มีโอกาสได้ฮับน้ำฟ้าสายฝนก็ชุ่มฉ่ำ ชุ่มฉ่ำโดยทั่วกั๋นเนาะ ความเย็นมาเถิงแล้วจะทำอะหยังก็สบายอกสบายใจ๋ ค่ำแลงวันนี้ก็จะถือโอกาสอู้เรื่องของธรรมะอันเป๋นกำสอนเกี่ยวกับงานครูบาเจ้าสรีวิจัยเนาะ ซึ่งก็ถือว่าตะเจ๊าก็ได้อู้ตี้คลื่น 96 แต่บ่ได้บันทึกไว้ วันนี้ค่ำแลงนี้ก็จะอู้ต่อตี้คลื่น 104 ซึ่งวันตี้ 8 นั้น คณะสงฆ์วัดพระบรมธาตุเจ้าดอยสุเทพ ก็นิมนตนาการอาตมาภาพท่านพระครูสิริเจติยานุ พระครูเลขานุการ รองเจ้าคณะภาค 7 ก็มีฎีกาด่วนเนาะ โทรศัพท์ด่วนมาหาว่า วันตี้ 28 ท่านอาจ๋ารย์ว่างก่อ ขอนิมนต์ไปเจริญพระพุทธมนต์ งานพระ วัดดอยสุเทพกั๋นเน่อ หลวงพ่อเปิ้นหื้อเอา เลือกเอาตุ๊เจ้าเอาไอ้หรอ โอ้ เฮาก็เป๋นตั๋วเลือกเนาะ ยังแควนน้อย เปิ้นยังเลือกเฮาอยู่ ไม่ตกยุค ไม่ตกรุ่นเนาะ ทีนี้เรื่องธรรมอานิสงส์ ธรรมอานิสงส์ศีลของครูบาเจ้าสรีวิจัย เปิ้นได้ริสนาเอาไว้เนาะ ธรรมเตสนานี้ ก็ได้เขียนเอาไว้ ได้พิมพ์ ตี๋พิมพ์ไปเตียบเรียบร้อยแล้ว ก็จะอู้อันเป๋นกำสอนเมื่อปี๋ 2528 อะ เปิ้นได้ริสนาเอาไว้ ทั้งนี้ทั้งนั้นก็ได้ ครูบาเจ้าเปิ้นได้อู้เถิงเรื่องนี้เมื่อปี๋ 2474 ไว้ว่าพระพุทธเจ้าตรัสรู้ไว้ว่าศาสนาจะตั้งอยู่ได้ก็เพราะพระเจ้าอยู่หัว เป๋นบรม เป๋นเอกอัครศาสนูปถัมภก ยอยกพระพุทธศาสนา เป๋นพุทธศาสนูปถัมภกเนาะ ท่านจึงได้ฝากศาสนาไว้กับพระเจ้าอยู่หัว กับพระมหากษัตริย์เจ้าเมือง พร้อมด้วยเสนาอำมาตย์มุขมนตรี ราษฎรตังหลาย ปากั๋นไปฮักษาศีลห้า ทำบุญใส่บาตรฟังธรรมตี้วัด ทุกวันศีลวันพระต๋ามลำดับไป ศีล ตาน ศีล ภาวนา เต้าอั้นน่ะ จะได้เป๋นอานิสงส์คือความสุข สุขเมื่อหลับ เมื่อตื่น เมื่อยืน เมื่อเตียว เมื่อเกี้ยว เมื่อกิ๋นน่ะนะ ในปัจจุบันทันต๋า ดังจะกล่าวต่อไปว่า ถ้าถือศีล หื้อตาน ฮักษาศีล เจริญจิตตภาวนา เฮาก็จะนอนเป๋นสุข ตื่นเป๋นสุข บ่ฝันหันฮ้าย มีจื้อเสียงเล่าลือปรากฏไปทั่วจตุรทิศทั้งสี่ บินวนหนอากาศ ผู้มีศีล มีตาน มีภาวนา เปิ้นบอกว่าแหงนขึ้นฟ้า ก็หันแผวตี้นั่งพญาอินทร์ คันว่ามองลงดิน ก็หันแผวหนังพญานาค เป๋นตี้ฮัก เป๋นตี้หุม เป๋นตี้จุมนุมของเตวดาฝ่ายดีเนาะ แม้นจักบ่ายหน้าไปสู่ทิศใด เตวดาก็ตวยฮักษา ปิยะพิยาแปง บันดาลหื้อมีผู้อุปถัมภ์บ่ลำบาก บ่อด บ่กั้น บ่อยาก ข้าวเนาะน้ำเกณฑ์เนาะ แม้นเข้าไปในตี้ประชุมชนหมู่ใด ก็เป๋นผู้มีความแกล้วกล้า องอาจฉลาดรอบรู้ในก๋านเจรจา บ่มีความสะดุ้งตกใจ๋กั๋วภัยอันตรายสิ่งใด เป๋นผู้ปราศจากตุ๊กข์ บ่มีคดีถ้อยความเกิดขึ้น เป๋นผู้มีสติสัมปชัญญะ มีหน้าต๋าเบิกบานยิ้มแย้ม แจ่มใสอยู่ทุกเมื่อ บ่มีความเศร้าโศกเสียใจ๋ และมีอายุยืน มีปีติอิ่มเอิบอยู่ในใจ๋ว่า ได้ทำความดีไว้เป๋นตี้เปิ้งแก่ตนเองแล้ว เป๋นผู้ตี้ทำใจ๋บริสุทธิ์ คือเป๋นเตวดา ฮับปิดประตู๋อบายไว้แล้ว ยามเมื่อจักต๋ายก็มีสติดี บ่สะหลั้งพลั้งพลาด สะดุ้งผวาดผวา หลงทิศนะ อันมีอานิสงส์เฉพาะตั๋วตี้ตนฮักษามาแล้ว อานิสงส์ส่วนประเทศบ้านเมือง ก็คงจะเป๋นสิ่งตี้สืบกั๋นไป ประชาชนพลเมืองตังเมืองก็ได้เป๋นสามัคคะสามัคคี กลมเกลียวน้ำนึ่งใจ๋เดียวกั๋น หมู่อันธพาลสันดานหยาบ หันหมู่ประชาชนตังหลาย เป๋นผู้ใจ๋มีใจ๋ศีลใจ๋บุญ บ่มีใผคบค้าสมาคม บ่มีใผคบค้าสมาคม กึ๊ดละอายขวยเขินขึ้นในใจ๋ บ่อาจจะเป๋นพาลต่อไป จักกลับใจ๋กลับเนื้อกลับตั๋ว กลับชั่วเป๋นดี เป๋นพลเมืองดีของชาติประเทศเป๋นลำดับไป ความก้าวร้าวเบียดเบียนกั๋นก็บ่มี โจรผู้ร้ายก็สงบ ฝนตกชอบต๋ามฤดูกาล อย่างบ่าเดี่ยวนี้ก็ระวังเน่อ วันตี้ 5 เถิงวันตี้ 11 นี่นะ ละปูน เจียงใหม่ แม่ฮ่องสอน ระวังไว้เนาะ อำเภอตี้อยู่ในห้วยในดอย ภูเขาเหล่ากาเนาะ ปราศจากภัยพิบัติ น้ำบ่ท่วม ไฟก็บ่ไหม้ โรคฮ้าก็บ่ลงเมืองเนาะ พลเมืองตังหลายก็มีความสุขสบาย เมื่อประเทศบ้านเมืองอยู่เย็นเป๋นสุขแล้ว นานาอารยประเทศก็บ่มาค่ำขาราวีข่มเหงเต่งเต็ก บ่เป๋นเมืองขึ้นของใผ บ่เหมือนประเทศลาวและประเทศเขมรหรือเขมรเนาะ พระมหากษัตริย์เจ้านายก็อยู่เย็นเป๋นสุข พระบรมวงศานุวงศ์ก็สำราญบานใจ๋ ก๋านปฏิบัติศีลห้าเป๋นขั้นบันไดต่ำ เป๋นบันไดขั้นต่ำ เบื้องต้นของพระพุทธศาสนา มีอานิสังสผล ได้รับความสุขในปัจจุบัน ประจักษ์แจ้งแก่ต๋าดังนี้ เมื่อต๋ายแล้วก็จะได้ไปเกิดบนสรวงสวรรค์ ครั้นจุติจากสวรรค์ก็จะได้ลงมาเกิดเป๋นมนุษย์ มีรูปอันงาม มีปัญญาเฉลียวฉลาด มีทรัพย์สมบัตินัก มีอายุยืน มีเมีย มีลูก มีหลาน มีเหลน ว่านอนสอนง่าย บ่กิ้วหนาต๋าหึก บ่กิ้วมางกางยาว เปิ้นว่าเสือก็บ่ว่าพระเจ้า เปิ้นว่าเสือก็คือเสือ เปิ้นว่าพระเจ้าก็คือพระเจ้า บ่อวดดี บ่อวดเก่ง บ่เบ่งใหญ่ ขนปองสยองเกล้า บ่มีศัตรูเบียดเบียนได้ ได้เป๋นปัจจัยหื้อความสุขไปตราบเถิงพระนิพพาน ผู้ฮักษาศีลแปดได้ ก็ได้รับความสุขในปัจจุบันนักกว่าศีลห้าขึ้นไปแถม คือไปนอนอยู่ตี้วัดเป๋นกายวิเวก จิตวิเวก สงบอารมณ์บ่มนิสัย เยือกเย็น ปราศจากความพยาบาท จองเวร ความง่วงเหงาหาวนอนบ่ครอบบ่งำ อุทธัจจะ ปราศจากความฟุ้งซ่านรำคาญใจ๋ บ่มีสิ่งใดมารบกวน วิจิกิจฉา ปราศจากความสะหลั้งสงสัยในพระธรรมกำสอน กล่าวคือ อบรมใจ๋หื้อบริสุทธิ์ละเอียดถี่ถ้วน พิจารณาโดยแยบยล ดังพรหม ครั้นว่าต๋ายไป ก็ได้ไปเกิดบนสวรรค์จั๊นพรหม มีความสุขและอายุยืนยิ่งกว่าจั๊นสวรรค์ ครั้นจุติต๋ายก็มาเกิดเป๋นมนุษย์ในตระกูลสูง มีรูปโฉมอันเงางาม มีปัญญาเฉลียวฉลาด อายุยืน มียศ มีบริวาร มีอำนาจวาสนาบารมี มนุษย์ผู้ใดถือศีลห้าได้มั่นเตี้ยงแล้ว ผู้นั้นได้เป๋นอุบาสก อุบาสิกา ในพุทธศาสนา เป๋นผู้มีปัญญา เกิดมาบ่ได้เสียจาติเกิด เป๋นผู้ฉลาดนำความสุขมาใส่ตั๋ว ประเสริฐกว่าทรัพย์สมบัติตังมวลตี้มีอยู่ในโลกนี้เป๋นต้น ศีลห้าเป๋นอริยทรัพย์ เป๋นต้นของความบริสุทธิ์ เป๋น ป๋นน้ำติ๊บชโลมล้างละ ชโลมล้างบาปอกุศล คือความเดือดร้อนภายใน หื้อเหือดหาย หื้อเหือดแห้ง ได้เป๋นบันไดแก้วสำหรับก้ายขึ้นไปสู่สวรรค์ สมดังพระบาลีว่า สีเลนะสุคะติงยันติ ศีลเป๋นตี้จ๋ำเริญไปด้วยความสุข สีเลนะโภคสัมปทา ศีลเป๋นตี้จ๋ำเริญไปด้วยโภคทรัพย์ทั้งมวล สีเลนะนิพพุติงยันติ ศีลทำประโยชน์หื้อมีความสุขไปตราบเถิงนิพพาน อันเป๋นความสุขอย่างยิ่งแท้จริง ตัสมาสีลังวิโสทะเย เหตุนั้นศีลเป๋นของดีวิเศษยิ่งนัก อันหาอันใดเปรียบก็บ่ได้ สมดังพุทธภาษิตว่า อัพพยาปัจจังสุขังโลเก ความบ่เบียดเบียนซึ่งกั๋นและกั๋นเป๋นความสุขในโลก พระธรรมกำสอนศีลห้าเป๋นธงชัยเฉลิมโลก ถ้ามนุษย์ตังหลายปากั๋นถือศีลห้าทั้งโลก มนุษย์และสัตว์ตังหลายก็มีในโลกก็มีความสุข ธรรมก็มีความจ๋ำเริญ โลกกับธรรมถ้อยทีถ้อยอาศัยซึ่งกั๋นและกั๋น ดังนี้แล้ว แผ่นดินโลกก็จะก๋ายเป๋นแผ่นดินเมืองสวรรค์ น้ำต๋าของมนุษย์อันเป๋นทะเลนองท่วมโลกมาแล้วแต่ก่อน ก็จักเหือดแห้งหายไป สมดังภาษิตว่า ให้รักชาติ ศาสนา และสถาบันพระมหากษัตริย์ ประเทศชาติบ้านเมืองเป๋นลำดับไป ผู้มีศีลห้าอยู่ในใจ๋ ถ้าผู้บ่มีศีลห้ากับต๋น ก็แปลว่าคนนั้นล้มชาติ ขุดหลุมฝังตั๋วเก่า บ่ถือกิ๋น บ่ถือศีล บ่กิ๋นเพล บ่นับถือตุ๊พระ ก็ขอหื้อนับถือพระเหลือง บ่มีความกตัญญูต่อป้อต่อแม่ ก็เป๋นคนเนรคุณ ผู้ใดเล็งหันว่าน้ำธรรมกำสอนของพระพุทธศาสนาเป๋นจริง เป๋นของบริสุทธิ์ เป๋นของสูง ผู้นั้นย่อมเล็งหันพระพุทธเจ้าทุกเมื่อ แม้ว่าท่านยังทรมานอยู่ก็ดี แม้ผู้ใดบ่ได้ปฏิบัติถูกต้องธรรม ก็บ่อาจจะป๊นจากตุ๊กข์ในวัฏสงสาร ข้อปฏิบัติตี้จะหื้อป๊นตุ๊กข์ได้ ก็คือฮักษาศีลหื้อบริสุทธิ์ ฮักษาศีลหื้อบริสุทธิ์ เป๋นต้น ฉะนั้นปุถุชนคนดีตังหลายผู้แสวงหาความสุขใส่ตั๋ว ปากั๋นฮักษาศีลห้ากั๋นเต๊อะ เมื่อศีลบริสุทธิ์ สมาธิความตั้งมั่นก็จะเกิดตวยมา หื้อปลูกปัญญา ปัญญาก็หากจักเกิดมีขึ้น หื้อหมั่นระลึกเถิงต๋นอยู่บ่อยๆ ว่าบ่ใจ้ต๋นเป๋นธาตุสี่ขันธ์ห้า ธาตุสี่ขันธ์ห้า อาก๋าร 32 โสโครกปฏิกูล เป๋นของปฏิกูล โสโครกบ่น่าผ่อ บ่น่ากอย เพราะฉะนั้นอย่าไปหลง อย่าไปเมา อย่าไป เปิ้นฮ้องว่าถลำนะ เพราะเป๋นของเน่าของเสียทั้งนั้น ฉะนั้น พุทธเจ้าได้ไปบำเพ็ญสร้างบารมีมาได้สี่อสงไขยปายแสนมหากัป จึงได้ตรัสรู้ธรรมวิเศษ รู้ต้นเหตุตี้เกิดตุ๊กข์ รู้เหตุตี้บรรเทาตุ๊กข์ รู้เหตุตี้ดับตุ๊กข์ รู้ทางปฏิบัติตี้สู่ตี้ดับตุ๊กข์แล้ว ได้นำมาเตสนาหื้อมนุษย์ตังหลายได้ฮู้ถี่หันแจ้งดังนี้ บ่ใจ้ของตี้จะปะกั๋นด้วยง่ายๆ เมื่อใดผู้ตี้บ่มีบุญ บ่เกยได้บำเพ็ญมาแต่จาติก่อนแล้ว ก็บ่ห่อนว่าจะพบได้เลย เมื่อได้เกิดมาพบกำสั่งสอนอันเป๋นความจริงบริสุทธิ์ ก็จะนำต๋นหื้อป๊นตุ๊กข์ได้ดังนี้ เป๋นมหาลาภอันประเสริฐในกาละทุกเมื่อ อันนี้เป๋นต้น ญาติโยมสาธุชน ท่านผู้ฟังตังหลาย นำมาอู้เอิ้นเจริญปอนเป๋นบรรทัดฐานในก๋านเดินทางชีวิตของเฮาต้านตังหลาย บ่หื้อผิดพลาด บ่หื้อผิดเพี้ยน สมดังตี้เฮาต้านตังหลายได้ฮู้ได้เข้าใจ๋ และก็นำไปเป๋นเครื่องพินิจพิจารณา สมกับตี้เฮาต้านตังหลายเป๋นจาวพุทธ เกิดมาพบพระพุทธศาสนา สิ่งตี้ดีเฮาก็ถือกั๋นเป๋นระยะ เป๋นลำดับลำดาอยู่แล้ว ฉะนั้นสมกับตี้บัณฑิตคนผู้ฮู้ ต้านก๊อนไก๊เอาเป๋นกำสอน ทำนองกำกลอนสอนจิตสอนใจ๋เฮาอยู่เป๋นประจ๋ำประจ๋ำอยู่แล้ว ว่า ก้อยฟังเต๊อะนา อาวอาปี้น้อง ในโขงเขตห้อง ล้านนารัฏฐา ขอฝูงญาติมิตรได้ตั้งโสต๋า จักไขวาจ๋าเป๋นเรื่องศีลห้า ปัญจสีลัง นั่นละศีลห้า ต๋ามพระพุทธาบอกไว้ ตุ๊เจ้ากล่าวสารแต่งกลอนก้อนไก๊ บอกไว้เป๋นข้อเนินนาย ศีลข้อนึ่งไส้ บอกไว้จะไขสัตว์ตั๋วใดๆ อย่าได้ไล่ฆ่าสัตว์บกสัตว์น้ำ ตกอยู่โลกล้า อย่าได้เตะปาดแตกม้าง บ่ว่างัวควาย ตังม้าและจ๊าง อย่าหื้อขาดความอินทรีย์ อย่าผูกก้องมัด มันจ้องเฆี่ยนบุบตี๋ หื้อแป๋งใจ๋ดีเมตต๋าแผ่กว้าง ศีลข้อตี้สองจะถองหวงห้าม คืออทินนา อย่าลักแก้วแหวนเงินทองเข้าของสินทรัพย์ อย่าลักย่องยื้อเอาไป เจ้าของเปิ้นฮู้จับต๋ามกฎหมาย ขังคอกเนินนายเสียใจ๋เมื่อล้า ศีลข้อตี้สามถามลุงถามป้า จื้อว่ากาเม จ๋ำไว้ ห้ามบ่หื้อใผญิงจายต่างค้ายลักลอบเล่นอั้นกามา ผัวเปิ้นเมียเปิ้นเมาหวันตัณหา คบจู๊กามาผิดธรรมพระเจ้า ตึงเฒ่าตึงหนุ่มอย่าได้มัวเมาเรื่องนั้น กามตัณหาจั้งปาล่วงล้ำเป๋นไฟ วู่ไหม้สันดาน ข้อสี่ศีลนั้นจักบอกไขปั๋น มุสาวาตัง อย่าได้กล่าวต้าน อย่าจุล่ายใผ ญิงจายต่างบ้านอย่าจ๋าลวงพรางอวดฮู้ อันจาดคนลวกย่อมดักคดคู้ บ่จ๋าผู้อู้คุยโว อู้จ๋าเลอะเทอะปะเลอะปะเต๋อ กำอู้ปาโล ใจ๊ก๋านบ่ได้ หื้อมีสัจจ๋าว่าได้เป๋นได้ ใผๆ คนใดก็ฮัก ข้อห้านั้นหนาเปิ้นจ๋าไว้นัก ว่าอย่ากิ๋นเหล้าสุรา บ่ดีดื่มล้ำน้ำปริศนา จื้อว่าสุราเมรัยเน่อเจ้า น้ำขาว น้ำแดง น้ำแข็ง น้ำเหล้า นี่กิ๋นแล้วปาเมาขี้คร้าน ลบเวียกลบก๋าน กล่าวขานสะต้าน บ่กั๋วบ่ย้านคนใด รำรำฟ้อนฟ้อน วอกอ้อนนิสัย อะหยังทำไปเป๋นไปอย่างอี้ พ่องดื่มเข้าไปไข้หัวคริคริ จ๊อยซอก็มีหลายนัก พ่องเมาขึ้นมากึ๊ดฆ่ากึ๊ดลัก ขโมยย่องยื้อเงินทอง อู้จ๋าพูดเท็จทีเด็ดจ่องห่อง ลักแอบลักมองเมียเขาจาวบ้าน เล่นจู๊ลู่ผัวเมีย เมามัวเสี้ยงต้าน ชอบสุขสำราญเรื่องฮัก ผิดประเวณีขี้เหล้าขี้ลัก คบจู๊ชั่วอั้นนานา อู้จ๋าพูดเท็จ จักเจ็ดน้ำต๋า ฆ่าสัตว์แถมนา บาปหนาเสี้ยงต้าน ขอจบกลอนสารนิทานจาวบ้าน จะไปฟั่งรำคาญเน่อครับ จากก๋านกล่าวค่าว จบเหียเต้าอี้เนินนาย เรื่องศีลห้านี้มีมากความหนาย ขอเขียนบรรยายไว้เพียงเต้าอี้ก่อนแลนายเหย ญาติโยมท่านผู้ฟังตังหลาย เรื่องต่างๆ เหล่านี้นำมาอู้เอิ้นเจริญปอนกับบรรดาญาติโยมท่านผู้ฟังตังหลาย ฟังแล้วนำไปพิจารณาปรับใจ๊ในก๋านเดินทางชีวิต ย่อมมีหลักยึดหลักประพฤติ บ่หื้อผิดเพี้ยน บ่หื้อผิดพลาด เพราะว่าเฮาต้านตังหลายเกิดมาเป๋นจาวพุทธ มาพบพระพุทธศาสนา หลายสิ่งหลายอย่างหลายประก๋าน เฮาก็ฮู้ด้วยสัจธรรมความจริงตี้เปิ้นกล่าวเอาไว้ เมื่อฮู้เมื่อเข้าใจ๋เรื่องดี เฮาก็ทำดีกั๋นต่อไป เมื่อเฮาฮู้เข้าใจ๋เรื่องบ่ดี เฮาก็หลีกเว้น หลีกหมาหื้อปอศอก หลีกวอกหื้อปอวา หลีกคนปาลาไก๋เต้าใด สบายใจ๋เต้านั้น ฉะนั้นค่ำคืนของวันนี้รายก๋านเสียงธรรมก่อนหลับต๋า อู้เอิ้นเจริญปอนมาแล้ว ญาติโยมท่านผู้ฟังอยู่ตางบ้าน ฟังแล้วก็นำไปเป๋นข้อพินิจพิจารณา หื้อเป๋นบรรทัดฐานในก๋านเดินทางชีวิตของเฮาไปสู่จุดประสงค์และเป้าหมาย อย่าไปลืมกั๋นเน่อญาติโยม วันนี้เดินทางมาเถิงวันอังคารตี้ 6 วันตี้ 7 ตี้ 8 ตี้ 9 ตี้ 10 ตี้ 11 คณะสงฆ์จังหวัดละปูน อันหมายมีผู้ว่าราชการจังหวัดเป๋นต้นเป๋นประธาน ต้านนายอำเภอแต่ละอำเภอก็จะได้จัดกิจกรรมธรรมญาตรา เดินเตศน์สันติ ถวายอาจาริยปู๋จาในครูบาเจ้าศรีวิชัย นักบุญแห่งล้านนาไทย เพื่อเป๋นก๋านยกย่องเชิดชู ปู๋จาคุณูปการะในครูบาเจ้าเป๋นบุคคลพิเศษของโลก ขององค์การยูเนสโก ในปี๋พุทธศักราช 2569 ปี๋นี้เป๋นก๋านเริ่มต้น จัดกิจกรรม หื้อมีสิ่งตี้ปรากฏ บุคลากรบุคคลจ๋ำนวนเยอะ ปากั๋นยกย่องสรรเสริญ ยกย่องเชิดชูครูบาเจ้า หื้อเป๋นบุคคลสำคัญของโลก คณะสงฆ์อำเภอป่าซาง โดยเฉพาะวัด อาตมาภาพ ในนามของพระจัดรายก๋านวิทยุคลื่น 104 ก็ดี คลื่น 96 ก็ดี และก็หลายๆ คลื่น ทุกเจ๊า ทุกบ่าย ทุกแลง ทุกค่ำ น้อมนำเอาอรรถธรรมมาอู้เอิ้นเจริญปอนหื้อญาติโยมได้ฟังเป๋นประจ๋ำ ถ้าบ่ติดศาสนกิจตี้ไหน ก็จะอู้รายก๋านสดหื้อต้านฟัง ในงานวันตี้ 8 ตี้ 9 นี้ โดยเฉพาะวันตี้ 9 เมื่อเจ๊า อาตมาภาพและคณะก็จะได้ไปเลี้ยงก๋วยเตี๋ยว เนื่องในโอกาสตี้คณะธรรมญาตราเดินเตศน์สันติ ครูบาเจ้าจะได้มาพักกั๋นตี้วัดพระพุทธบาทตากผ้า มีความประสงค์จะเลี้ยงก๋วยเตี๋ยว 1,000 ถ้วย เพราะอาตมาภาพเป๋นผู้ปรุง และก็เป๋นผู้เลี้ยง พร้อมด้วยกัลยาณมิตรตี้จะได้มาร่วมกั๋นในงานครั้งนี้ กะเอาไว้ว่าก๋วยเตี๋ยว 1,000 ถ้วย น้ำ 1,000 ขวด เครื่องดื่ม น้ำชากาแฟ โอวัลตินอื่นๆ 1,000 ชุด หรือ 1,000 ก๊อก เริ่มเลี้ยงได้ตั้งแต่ 6 โมงเจ๊าของวันตี้ 11 อันเป๋นวันติ๊ด เป๋นวันครบรอบชาตกาลครูบาเจ้าศรีวิชัย ครูบาเจ้าศรีวิชัยเกิดวันตี้ 11 มิถุนา 2421 ปี๋เสือ ปี๋เสือ ณ วัดบ้านปาง ถ้าพระคุณท่านยังอยู่ก็ 145 ปี๋ จะได้จู๋จอดรอดเถิง ณ วันนั้น และก็วันตี้ 11 เวลาภาคบ่าย 3 โมง 4 โมง คณะสงฆ์จังหวัดลำพูนและวัดต่างๆ ในอำเภอบ้านธิ อำเภอเมือง อำเภอป่าซาง อำเภอแม่ทา โต้งหัวจ๊าง เวียงหนองล่อง บ้านโฮ่ง และก็อำเภออื่นๆ ก็จะได้ร่วมกั๋นแห่สารูปฮูปเหมือนครูบาเจ้า ทราบไว้ว่าประมาณ 60 วัด ก็คงจะประมาณ 60 ขบวน ตั้งขบวนจากวัดจามเทวี วัดใดตี้จะนำรูปครูบาไปร่วมแห่ ก็หื้อมีคณะผู้เดินประมาณ 20 โดยประมาณ แล้วก็ไปเถิงหั้นก่อน 3 โมง จะได้ละจัดลำดับลำดาขบวน เถิงจุดไหนเถิงจุดไหน และระยะทางก็ประมาณ 4 กิโล ฉะนั้นในนามของพระเจ้าพระสงฆ์ ใจ๊สื่อประชาสัมพันธ์นี้ บอกเอิ้นเจริญปอนหื้อบรรดาญาติโยม ท่านผู้มีจิตอันเป๋นกุศลตังหลาย ใค่เป๋นเจ้าภาพโรงทานก๋วยเตี๋ยว ใค่เป๋นเจ้าภาพน้ำดื่ม ใค่เป๋นเจ้าภาพเครื่องดื่มสมุนไพร อันได้ตระเตรียมเอาไว้เรียบร้อย 2-3 วันนี้ก็ตระเตรียมงาน วันนี้ก็ไปเก็บมะม่วงในสวน ซึ่งเป๋นมะม่วงตลับนาค ก็ประมาณ 10 กว่าเข่งเนาะ รวมกั๋นแล้ว ตึงในถังเอาบ่มหรือเอาอุก จะได้ทำเป๋นมะม่วงแผ่น เอาไปแจกตี้อำเภองาว และจังหวัดพะเยาเนาะ ในก๋านถวายเตียนพรรษา ปี๋นี้ก็จะเดินทางไปถวายเตียนพรรษา ในท้องตี้อำเภองาวและอำเภอเมืองพะเยาเนาะ วันตี้ 23 กรกฎาคม ส่วนเตียนก็จะหล่อตี้วัด ญาติโยมท่านใดจะร่วมก็แจ้งความประสงค์ได้ เตียนเก้าเล่ม หลอดไฟ 81 ชุด วัดละเก้าชุดเนาะ แล้วก็ผ้าอาบน้ำฝนวัดละเก้าชุด น้ำมันเติมตะเกียงก็วัดละเก้าขวดเนาะ ตลอดจ๋นผ้าอาบน้ำฝนก็เก้าเนาะ อย่างละเก้าเท่านั้น 9 9 81 81 ชุดก็จะได้จัดกั๋นต๋ามเจตนาของท่าน หลอดไฟก็เป๋นหลอดไฟเก้าชุด ชุดละ 200 ต๋ามตี้ได้อู้กั๋นมาอยู่ทุกปี๋ ผ้าอาบน้ำฝนกับน้ำมันเติมตะเกียงก็ 99 บาท คือเรียบๆ ง่ายๆ บางคนเปิ้นก็เอาไปเอง ทั้งนี้ทั้งนั้นปัจจุบันวันนี้ก๋านใจ๊เตียนพรรษาก็วัดละนึ่งเล่ม เตียนพรรษาก็เก้าเล่มเนาะ อันนี้ญาติโยมท่านผู้ฟังตังหลาย กึ๊ดจะได้ใค่ใจ๋เถิงแป๋งใจ๋เติง เพราะตั้งแต่นี้ต่อไปเนาะ วันตี้ 23 กรกฎาคม เปิ้นอาจจะได้ไปถวายเตียน วันตี้ 31 ก็ 31 สิงหา ก็ตอดผ้าป่าโรงเย็นและราชรถ ตี้ได้รวบรวมจตุปัจจัยกับญาติโยมมา ได้ปัจจัยอยู่ 40,000 กว่าบาท เก็บรวบรวมเอาไว้จะได้จัดซื้อ 31 พฤษภา 31 สิงหาเนาะ ตี้แน่นอนก็คือวันตี้ 9 นี่จะได้เลี้ยงโรงทานเป๋นงานแรก ตังนี้ตังนั้นก็เป๋นงานตี้ต่อเนื่องกั๋นมา กึ๊ดจะได้ใค่จะเติงแป๋งจะเติง โทรศัพท์ถามรายละเอียดได้ตี้ 061 547 6539 061 547 6539 หรือจะทำบุญตางธนาคารกรุงไทย สาขาโลตัสป่าซางก็ได้เนาะ หมายเลขบัญชีก็ 798 002 1894 798 002 1894 วันนี้ขอนำรายก๋านจากต้านไปก่อน ตั้งอกตั้งใจ๋ฮับปอนเนาะ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา มงคลเลิศแล้ว ศรัทธาทายกทายิกา ปากั๋นปู๋จาไฟไหว้พระ สวดมนต์อันเป๋นมงคลประจ๋ำตั๋ว ก่อนจะเข้าสู่นิทราประจ๋ำค่ำคืน บุญกิ๋นบุญตานตี้เฮาได้ทำต๋อนก๋างวัน เจ๊ามืด และต๋อนก๋างวันภาคบ่าย เป๋นต้นว่าหื้อตาน เป๋นก๋านชำระความโลภ สมาทานศีล ชำระความโกรธ บำเพ็ญจิตภาวนา เป๋นก๋านชำระความหลง ตานศีลภาวนาอันเป๋นสิ่งมงคลประจ๋ำตั๋วต๋น เป๋นก๋านเอื้อเฟื้อเจือจุนจ้วยเหลือ เอื้ออาทรซึ่งกั๋นและกั๋น พออยู่สังคมแห่งก๋านอยู่ร่วม อยู่กั๋นอย่างปี้ดีกั๋นอย่างน้อง ปรองดองกั๋นเหมือนญาติ ชาติศาสนา สถาบันพระมหากษัตริย์ ก็จะรุ่งเรืองก้าวหน้าไปไจ้ๆ นั้นจุ่งจักมีเตี้ยงแต๊ดีหลี พุทโธบังซ้าย ธัมโมบังขวา สังโฆบังก๋ายา อะระหังบังเกสา อะระหังพุทโธ นะโมพุทธายะ จยตุภวัง จยสุภมังคะลัง จยโสตถี ภวันตุโว สิริวิจยะจะนะมหาเถโร สิทธิลาโภ ภวันตุเว อายุ วัณโณ สุขัง พลัง ขอเจริญปอน เสียงธรรมนำสุข ทั่วทุก